날씨 진짜 완전 좋네. 진짜 좋다. 예쁘다. 저거 에어팟을 놓고 다녀. 으쌰. 좀 풍경이 달라. 뭔가 사막 같은 느낌. 지하는 뭐 있는데 그냥 이 있는 게 낫겠다. 그게 뭐 쓰레기통. 찍고 있는데. 여기 있는데 여기 이것도 있네. 쓰레기통구나. 안 보이지? 화장실 깔끔하다. 화장실 깔끔해. 그지? 귀엽다. 오른쪽 쭉 가시는데요? 10분 더 가야 되는데? 멋있다 여기. 저번에 보는데 어떡하지? 저로 가. 대박. 이게 되게 정지 화면처럼 보이지 않아? 저렇게 뛰어오는 거야. 땅이다. 차를 타고 있네. 사람들을. 근데 쟤는 그냥 뜬 거 같아. 멋있게 나와요. 삼층. 3층. 먹어봐도 돼? 앞으로 어떨지 모르겠어. 이거 앞으로 많이 마실 거 아니야? 향은 딱 차이차다. 차이 못 봤어. 이게 뭐지?
야 1대1 메뉴가 더 뭔데? Abla bir tane daha alabilir miyim? Olur. 뿌려 먹는 건가? 원래 약간 그릭은 좀 뿌려 먹지 않아? 에이. 뭐로도 먹으려고 하니까 그렇게 귀엽네. 안 해봐서 진짜 그니까. 예쁘게 생겼네. 여행가는 이거 같아. 대박이. 우리가 선식교였잖아. Abi şu aradan 많이 찾는 거 같은데. Buraya yakın şu arabaya var ya abi. Oradan arka tarafa geçti mesela onun oraya. 근데 어떻게 잡았어? Böyle. 그런가 보다. 떨어지셨네. 여기가 교회예요. Juice, orange juice, very delicious, very cheap. Pomegranate juice, orange juice, very delicious. Yes, please. 근데 엄청 먹으니까 관리를 সবাই দেখি একটু বাবা সব গোল্ডেন হয়ে আছে এখানে 내가 가보지. 내려가는 건 수월하네.
오빠 케밥 하나만 딱 사서 가면 되겠다. 요거트랑 과일 먹으면 될 거. 아니 나 과일 안 먹고 요거트 그냥만 먹으면 될 것 같은데. 서울하면 되지 않아?